일단 K-웨이브라는 그 주제에 네. 정말 이렇게 딱 맞는 그런 컨셉과 그런 주제와 또 재미 요소도 있는데 테크닉적인 부분도 굉장히 이게 잘 녹아져 있는 그 아주 좋은 공연을 보는 듯한 그런 느낌이었어요. 근데 네. 정말 다들 잘 추시는 분들인 건 이미 뭐 알고 제가 이 방송에 나왔지만은 이 무대에 제가 느끼는 점만 네, 조금 뭐 예. 말씀을 드리면은 저는 개인적으로 무대를 설 때 뭐 그게 춤추는 시간이 1 분이든 3 분이든 간에 한 포인트가 정확히 기억이 남는 그런 무대이어야 한다라는 생각을 갖고 여태까지 춤을 춰 왔는데요. 네. 기억에 남는 동작이 저는 하나도 없었어요. 임팩트가 좀 예. 약했다. 전체적으로 보는데 춤은 다 잘 추고 네. 화려하고 뭐 스토리도 알겠지만 어떤 그 전체적으로 뭐 다 같이 함께 추는 군무의 동작이든지 아니면 한 명이 솔로로 이렇게 튀어나와서 춤을 출 때 그 하나의 임팩트가 중요한데 그 부분이 아무래도 인제 계속 경연이 이어지다 보니까 네. 아무래도 지금 타이밍쯤에는 좀 그런 아이디어를 짜는 데 조금 시간이 부족하지 않았나라는 좀 약간의 아쉬움은 남았지만 네. 제가 볼 때는 첫 무대가 오늘의 주제를 가장 잘 보여준 그런 팀의 무대였던 것 같다고 생각이 듭니다. 네, 잘 들었습니다. 자, 우리 허니제이 씨. 무대 어떻게 보셨습니까? 네, 저도 너무 일단 재밌게 봤고요. 컨셉이 굉장히 확실했잖아요. 근데 사실 컨셉이 확실한 무대는 댄싱적으로 조금 부족할 수 있는 경향이 되게 커요. 근데 저는 사실 개인적으로는 댄싱도 굉장히 좋았었어요. 네, 저는 컨셉도 컨셉이지만 다른 장르와 다른 그 기량의 친구들이 각자의 장점을 살릴 수 있는 포인트를 구성을 통해서 만들어주고 그거를 이제 혼자 나와서 하드 캐리를 하는 친구가 또 있고 그걸 옆에서 서포트해주는 친구들이 있고 그런 역할 분담을 왔다 갔다 하면서 서로의 장점을 잘 표현할 수 있던 무대였다고 생각하고요. 네, 일단은 전 너무 재밌게 봤어요. 네, 예. 수고하셨습니다. 감사합니다. 자, 우리 하이동 씨. 예, 무대 어떻게 보셨습니까? 일단 처음에 시작할 때 이승훈 씨가 이렇게 위치 같은 거 교정해 주시거나 이런 모습이 굉장히 좋게 느껴졌고요. 또 아쉽지만 또 이승훈 씨가 많은 참여를 못해서 또 그런 점은 아쉬웠지만 여러분들이 또 멋진 댄서인 거를 증명해 주듯이 잘 극복했다고 생각해요. 그런데 약간 처음에 이게 첫 무대라 그런지 긴장을 조금 하셨던 것 같아요. 에너지가 그렇게 기압이 들어가 있는 에너지는 안 나왔는데 후반에 후렴부터는 그래도 그 에너지를 잘 살려서 테크닉이 들어가면서 좋은 모습 보여줬다고 생각을 하고 마지막에 그래서 결론이 뭐죠? 근데 제가 좀 홍보가 기가 막혀 그러고 이렇게 쳐다보셨잖아요. 네, 기가 막힌 건가요? 우리 수현 군이 좀 대답을 해주시겠습니까? 궁금해서. 예. 마지막에 네 그렇게 조금 흥부가 어이없어하는 그런 아. 느낌으로 네, 잘 하신 것 네, 같아요. 사실 뭐 스토리가 그렇게 전 중요하다고 생각하진 않았습니다. 그래서 네, 네. 뭐 보시는 분들에게 따라서 열린 결말일 수도 있고요, 음, 권선징악일 수도 있고요. 네, 네. 네. 저는 그래서 흥부랑 놀부랑 사실 흥부가 많이 당하잖아요. 당하는 역할인데 또 당당하게 흥부가 이렇게 배틀을 하면서 형님과 싸우는 그런 모습도 또 통쾌하다고 생각을 했고 재밌게 봤습니다. 잘 네, 봤습니다. 감사합니다. 자, 우리 제이 블랙 씨. 네, 저도 마찬가지 이제 회동 심사위원님과 마찬가지로 승훈 코치를 많이 못 봐서 그게 좀 많이 아쉬웠어요. 근데 스케줄도 많이 바쁘시고 하신데도 이제 신경 많이 써주신 것 같고 최대한으로 힘쓸 수 있으신 만큼 해주신 것 같아요. 근데 다만 춤을 못 봐서 나중에 꼭 보여주시면 너무 좋을 것 같고 이 작품 자체를 보자면 컨셉과 음악의 매칭이 너무 좋았어요. 그래서 컨셉을 의상이랑 그리고 뭐 이렇게 개인적으로 구성이 굉장히 좋았다고 생각을 하는데 뭐 처음에 다 같이 손을 붙잡고 막 이게 가야금 튕기는 것 같은 뭐 그런 악기를 연주하는 것 같은 그런 것도 있었고 그리고 신체 접촉이 있는 컨택은 사실 오래 만난 사이가 아닌 이상 굉장히 구성하기가 힘들다는 거 저도 알거든요. 그런데도 불구하고 접촉이 있는 컨택을 굉장히 잘 맞춰주시고
그리고 그게 들어가기 이전에도 억지 구성으로 잡아서 갑자기 뜬금없이 뭔가 나온다기보다 뭔가 자연스럽게 계속 이렇게 구성이 됐다 저렇게 구성이 됐다 이 모양이 됐다 저 모양이 됐다 하는 그런 부분에 굉장히 신경을 많이 써주신 것 같아서 댄스컬 보는 느낌으로 되게 재밌게 봤어요. 그래서 저는 개인적으로 오늘 첫 번째 무대 굉장히 유쾌하고 기분 좋게 그렇게 감상했던 것 같습니다. 수고하셨습니다. 네, 자 이렇게 해서 네 분의 심사평을 들어봤고요.